ป๊าดโถ อ๊ะอายสุดปัง ปิดฤดูกาล คิวงานเข้าถล่มทลาย เข้ามาทุกวี่ เข้ามาทุกวัน ล่าสุดอัดเข้าไป ตั้งแต่วันที่ 1 จนฮอดวันที่ 14 เดือนสิงหานี่แล้ว สวัสดี สบายดี FC แฟนคลับของน้องอ๊ะอาย สกุณพร ลูกสาวบอส นก พงศกร ศิลปินแห่งเสียงวิหค ท่านผู้ชม พบพ้อกันคลิปนี้ช่วงค่อยค่ำยามแลงเนาะ ตะเว็นแยงตาเนาะ ตกลงมา 5-6 โมงแลง ท่านผู้ชมเนาะ ตะเว็นกำลังแยงตาอยู่ตอนนี้นะ กำลังสิตกพาดหน่วยพูลงไปแล้ว ท่านผู้ชมเอ้ย ทักทายสบายดีกัน คลิปนี้กะมีเรื่องราวดีๆ มาฝากมาต้อนพ่อๆ แม่ๆ FC แฟนคลับเช่นเก่าเช่นเคย โดยเฉพาะแฟนๆ ของเสียงวิหค นก พงศกร พวกเจ้าฮู้กันหรือบ่ วงเสียงวิหคอาจจะบ่เป็นวงหมอลำที่ยิ่งใหญ่ อาจจะบ่เป็นวงหมอลำแห่งโซเชียล แต่ว่าการงานหลั่งไหลกันเข้ามาเทมา ตั้งแต่ข้อยติดตามศิลปินหมอลำมาตั้งแต่อายุ 7-8 ปี เริ่มเบิ่งหมอลำ หาก็เห็นวงเสียงวิหคที่เป็นแบบนี้ วงอื่นก็มี อาจจะเป็นวงโซเชียล อาจจะเป็นวงใหญ่วงดัง แต่การงานข้อยเบิ่งแล้วก็บ่ปานนี้นะ ปิดฤดูกาลมากะอาจจะมีเล็กๆ น้อยๆ แต่ว่าบ่คือวงเสียงวิหค วงเสียงวิหคของบอสนก พงศกรนี่นะ ท่านผู้ชมเอ้ย มื้อก่อนนี่ข้อยหากะเฮ็ดคลิปว่าคิวงานเข้ามารัวๆ ไผจะไปคิดว่ามื้อนี้เนี่ยคิวงานเพิ่มขึ้นมาอีกแล้วทุกคนเอ้ย เพิ่มขึ้นมาอีก จนว่าบอสน้อยอ๊ะอายได้ออกมาโพสต์เคลื่อนไหวเกี่ยวกับคิวงานของเดือนหน้าค่ะ ว่าซั่น มื้อนี้วันที่ 24 เดือน 7 คิวงานเดือนหน้านี่เนาะ อีกบ่กี่เท่าใด 10 มื้อนี่ ก็จะได้ระเบิดระเบ้อขึ้นแล้ว พวกเจ้าเอ้ย เป็นตาสะออน แล้วคิวงานมีคือจั่งใดแด่ เดี๋ยวข้อยไปอ่านสู่ฟังกันแล้วกันเด้อ คิวงานอ๊ะอาย สกุณพร นก พงศกรแบรนด์ ว่าซั่นเด้ คิวงานแรกของเดือนหน้า วันที่ 1 สิงหาคม 2569 หมอลำเสียงวิหคเข้าบ้านพัก เตรียมปีที่ 7 ว่าซั่น วันที่ 2 สิงหา คอนเสิร์ตลูกทุ่งสแควร์ อยู่ที่หยังเกาะ สเตเดียมวันบรรทัดทอง ว่าซั่นเด้ ศิลปิน โอ้ย หนังสือก็น้อย บอสนก อ๊ะอาย แพ้วธิดา เจมส์ อาทิตย์ แล้วก็ผู้ใดนี่ เขตบ่ ผู้ใดเขตบ่ หรือจั่งใด ท่านผู้ชมเนาะ ต่อด้วยวันที่ 3 สิงหาคม 2569 มินิคอนเสิร์ต ฮ้านแพรวพราวหมูกระทะ SP ว่าซั่นเด้ สาขาคลอง 3 ลำลูกกา ปทุมธานี หวาย ศิลปินมีไผแน่ ก็สิมีบอสนก อ๊ะอาย แล้วก็บอสนุ สามคนเลย ต่อมากับวันที่ 5 โอ้ วางวันที่ 4 เนาะ วันที่ 5 สิงหาคม 2569 ปฐมนิเทศสมาชิกหมอลำเสียงวิหคอลังการโชว์ วันที่ 5 วาง 6 7 วันที่ 8 มาแล้ววะเนี่ย คิวงานวันที่ 8 นี่ นก พงศกรแบรนด์ งานแก้บนของพี่บอมเบย์บ่นี่ ที่บ้านค้อนทราย อำเภอกู่แก้ว จังหวัดอุดรธานี เริ่ม 8 โมงแลงจนฮอด 1 โมงกลางคืน ชมฟรี ว่าซั่นเด้ วันที่ 8 ละต่อวันที่ 9 เลยนี่ วันที่ 9 9 สิงหา 2569 ฮับเซิญแฟนมีตติ้งกาฟิว แม่นแล้ว กับพระเอกกาฟิวของใจเกินร้อย ว่าซั่นเด้ ที่ฮ้านมาลองเดอร์ มหาสารคาม ห้วย มหาสารคามนี่ใกล้กับน้องธิดาลาว น้องธิดาลาวสิบ่ได้ไปเยี่ยมยามถามข่าวเอื้อยอ๊ะอายจักเล็กจักน้อยบ่น้อนี่เนาะ เฮ้อ เอาต่อเลย วันที่ 9 แล้ววันที่ 10 วาง 11 วาง ทะลุวันที่ 12 เลยทุกคนเอ้ย 12 นี่ นก พงศกรแบรนด์ 2569 เสรีการไฟฟ้าสาขาหนองหาน จังหวัดอุดรธานี เริ่มแสดงเวลา 12 โมงหา 3 โมงแลง ชมฟรีเด้อทุกคนเอ้ย 12 มา 13 วาง ทะลุเข้า 14 มีงานเข้ามาอีกแล้ว พงศกรแบรนด์เด้อ 14 สิงหา 2569 งานฟู้ดเฟส ฟู้ดเฟสหรือฟู้ดแฟร์ ฟู้ดเฟสอันนี้เนาะ อยู่ที่สนามทุ่งศรีเมือง จังหวัดอุดรธานี เริ่มแสดงเวลา 21 โมง 30 หา 24 โมง ชมฟรีท่านผู้ชม สรุปรวมแล้วมีจักงาน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด มีแปดงานเข้ามาแล้ว แปดงานเข้ารัวๆ ทุกคนเอ้ย เป็นตาสะออน บอสน้อย บอสใหญ่ ย่านุ ท่านผู้ชมเอ้ย หลังจากบอสน้อยอ๊ะอายโพสต์เรื่องราวเกี่ยวข้องกับคิวงานของตนเองแล้ว FC แฟนคลับก็ โอ้ย ดีอกดีใจ พวกเจ้างึดบ่ อันนี้เป็นวงน้อยได๋ ขนาดว่าบ่แม่นฤดูกาลน่ะ ปิดฤดูกาลไปแล้ว แต่ว่าคิวงานเฉพาะเดือน 8 นี่นะ ยังบ่ทันเริ่มต้นเดือน 8 คิวงานไปแล้วแปดงาน แล้วภาษาอิหยัง คันว่าเริ่มงานหนึ่งงานสอง แฟนๆ หรือเจ้าภาพเจ้าการเจ้างานเห็นฝีไม้ลายมือแล้วพวกเจ้าคิดว่า คิวงานเดือน 8 นี่ มันจะบ่ถล่มทลายบ่ ข้อยว่าอาจจะฮอด 10 ถึง 15 งานในเดือน 8 ท่านผู้ชมเอ้ย มาฟังคำคิดคำเห็นลองเบิ่งจักข่าวๆ ก่อนนะท่านผู้ชม คอมเมนต์นี่กะ พ่อบีบอสเนาะ ขอให้คิวงานเยอะๆ ปังๆ นะลูก ว่าซั่นเด้ คอมเมนต์นี่ก็มาบอกว่า อย่ารอสองสามนะคะ อย่ารองานสองงานสามนะคะ ว่าซั่นเด้ ท่านผู้ชมเอ้ย ปังๆ นะจ๊ะ อ๊ะอาย ว่าซั่น โอ้ย เป็นตาแพงแท้ พ่อๆ แม่ๆ ก็ได้ ไปด้วยได้ไหม ว่าซั่นเด้ ผู้ใดน้อนี่เนาะ วันที่ 2 ที่ 3 เจอกันนะลูก ว่าซั่นเด้ ปังๆ จ้า ว่าซั่น สุดยอดคนดื้อ ว่าซั่นเด้ ปังเด้อ ว่าซั่น ดังๆ เฮงๆ ทั้งคุณพ่อคุณลูกนะคะ คนเก่ง ว่าซั่นเด้ ผู้ต่อมามาคอมเมนต์ว่า อยากไปหาจังเลยวันที่ 2 นั่นนาเนาะ ย่าไปหาหนูวันที่ 2 ปังๆ ค่ะ ป๊า FC แฟนคลับนัดเจออ๊ะอายแล้ว เจอกันวันที่ 2 จ้า ป๋าโถ ขอให้หนูเฮงๆ ปังๆ สุขภาพร่างกายแข็งแรงเด้อ ว่าซั่น คนเก่งของแม่ๆ ว่าซั่นเด้ สุดยอด ขอให้มีงานเข้ามาเยอะๆ เด้อ ว่าซั่นเด้ สุดยอดหลายๆ ว่าซั่น ข้าขอให้เฮงๆ ปังๆ เด้อ ฮับผู้จัดการส่วนตัวบ่ ว่าซั่น ขอให้หมานๆ ปังๆ เด้อ หล้าน้อย อ๊ะอาย สกุณพร เสียงวิหค คนเก่งของพ่อจ๋า พงศกร ว่าซั่นเด้ ขอให้หนูเฮงๆ ปังๆ เด้อ มีงานตลอดปีตลอดไป ไม่เจอแต่ มันหยังเกาะ ตลอดไปไม่เจอแต่สิ่งดีๆ แม่นหยังวะ ตลอดไปขอให้เจอแต่สิ่งดีๆ น่าจะเป็นแบบนี้ เพิ่นเขียนผิดท่านผู้ชมเนาะ เอ้า สรุปรวมแล้ว FC แฟนคลับ นัดเจออ๊ะอายวันที่ 2 วันที่ 3 หลายที่สุด ก็มาลุ้นกันเนาะ อีก 10 มื้อเท่านั้น บ่แม่น 10 มื้อเด้ มื้อนี้วันที่ 24 อีก 6 มื้อเท่านั้น มาลุ้นกัน มันจะม่วนจะมันขนาดใด ก็ให้ทุกคนกดไลค์กดแชร์ช่องนี้เอาไว้ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดอยากส่งข่าวส่งข่าวหาอ๊ะอาย หาเสียงวิหค ส่งมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี